เฮาก็อยู่กันเป็นปกติดีแล้วล่ะ แบบว่าโดยคับที่อยู่ได้ คับใจอยู่ยาก แม้นว่าที่เฮาสิน้อย แต่ว่าโดยความสมัครสมานสามัคคีกัน มันเลยบ่มีเรื่องใดคับแค้นใจ ก็เลยประคองกันไป ประคองกันไป แบ่งปันซ่อยเหลือกันไป จนกว่าสิตายจากกันนั่นแหละ จั่งว่าพยายามจะสร้างเรื่องหรือเอาความเห็นแก่ตัวออกมาคุยกัน ความเห็นแก่ตัวนั่นแหละ มันทำลายได้ทุกอย่าง จึงว่าถึงเฮาสิสถานที่น้อยเหมือนแออัด แต่ว่ามันก็อยู่ได้ เพราะว่าเฮาบ่มีเรื่องราวทะเลาะเบาะแว้งกัน ค่อยๆ แก้ไปทุกๆ อย่างทุกเรื่อยๆ นั่นแหละ ประคองไว้นี่เพื่อให้อยู่ร่วมกันได้ ประคองไว้เพื่อให้มีหม่องบำเพ็ญเพียร หม่องปฏิบัติของเจ้าของเอง ปัญหาใดที่มันสิเฮ็ดให้แตกแยกทำลายก็เกิดขึ้นจากปัญหาภายในนั่นแหละ บ่แม่นปัญหาภายนอกดอก ถ้าคนภายในเฮามีความรักสมัครสมานสามัคคี เห็นใจกัน เอื้อเฟื้อ แบ่งปันกันอยู่เรื่อย คนภายนอกทำลายเฮาบ่ได้เด้ คนภายนอกเขาบ่ได้มาอยู่นำเฮา เขาบ่ฮู้จักเรื่องราวของเฮา แม่นเขาสิกล่าวตู่ใส่ร้ายหรือหาเรื่องเพียงใดก็ตาม พวกเฮานี่รู้คลุกคลี ฮู้อุปนิสัยซึ่งกันและกันอยู่แล้วนะ มันก็สามารถที่ผ่านไปได้ด้วยความสามัคคีของพวกเฮาเอง นั่นแหละจั่งว่าความสามัคคีน่ะนะ เป็นพลังที่สามารถปกป้องตัวเองได้เบิดทุกอย่าง ความสามัคคีก็เป็นกำลัง เป็นพลังเฮ็ดให้สำเร็จได้ทุกอย่างเหมือนกัน ขนาดธรรมเพิ่นก็ยังมัคคะสามัคคีธรรม ธรรมก็เป็นมัคคะสามัคคีธรรม คนก็เหมือนกัน ก็เป็นมัคคะสามัคคีธรรม โดยบุคลากร คือบุคคลนั่นเอง จั่งว่าพยายามที่บอกเตือนไว้ตลอดตลอด เวลาเฮามีอาหารลงไปสิ ก็พากันกินซะก่อนจั่งแบ่งปันกันทีหลัง บ่แม่นแบ่งก่อนจั่งกินนะ มันบ่มีหยังมากดอกชีวิตนี่นะ เรื่องราวอันใดที่มีการบุกรุกเข้ามาจั่งซี้ พวกเฮาบ่เคยออกไปทำลายไผ พวกเฮาบ่เคยไปหาเรื่องผู้ใดจั่งซี้ ก็ความสมัครสมานสามัคคีโดยภายในมันก็สามารถปกป้องได้ เพราะว่ามันเป็นหนึ่งเดียวกัน ผู้ใดเว้าอันใดก็บ่ขัดแย้งกัน ลุยไปนำกันเลยนะ จั่งว่าดีแล้วล่ะ ค่อยๆ ประคองกันไปเรื่อยๆ เรื่อยๆ แต่โดยธรรมเฮาก็ให้มันมีมัคคะสามัคคีธรรม ศีลก็คือพระวินัย พระวินัยก็คือศีลของพระนั่นเอง หมู่พระเฮาก็คุยกันก็คุยโดยพระวินัย คนก็คือกันนั่นแหละ ก็คุยกันโดยศีลของตนเองนั่นแหละ เฮามาละ เฮามาเลิก เฮามาวางความเห็นแก่ตัวเนี่ย จึงบอกว่า เตือนตนโดยตนเอง อัตตโน โจทยัตตานัง จงเตือนตนด้วยตนเองเถิด คนอื่นสิเตือนเป็นหมื่นเป็นแสนนะ ก็สู้ตัวเองเตือนตัวเองเพียงครั้งเดียวไม่ได้เด้ นะ นั่นแหละ คนอื่นเตือน ส่วนมากมันก็ มันตั้งความเห็นเอาไว้แล้ว มันสรุปความเห็นเอาไว้แล้วว่าต้องอย่างนี้ ถ้ามีคนขัดแย้งปุ๊บ บ่ตรงกับความเห็นเจ้าของเอง สิทะเลาะกัน จึงบอกว่าให้ละ ให้เลิก แล้วก็ให้เห็นความเห็นของเจ้าของเอง ให้หยุดความคิดปรุงแต่งของเจ้าของเองนะ คือบอกให้ทุกคนว่าถามเจ้าของเอง คำเว้าแรกที่เขามาว่า มาขออยู่ปฏิบัติธรรมนำ ให้มันเข้าใจคำว่าอยู่ปฏิบัติธรรมนำ ปฏิบัติก็เพื่อละตัวเองนั่นแหละ ละความเห็นแก่ตัวนั่นแหละ ละมานะ ละทิฏฐินะ คำเว้าแรกกับคำเว้าหลังให้มันตรงกันนะ แต่ว่าให้เตือนอยู่ตลอด สุดท้ายแล้วทุกคนก็ต้องตายจากกันอยู่แล้วแหม เป็นหยังเฮาคือบ่ประคองซอยกันไป คนนี้เจ็บไข้ได้ป่วยก็ดูแลกันไป ไปเบิ่งให้กำลังใจกันไป กำลังใจใดก็สู้กำลังแห่งธรรมบ่ได้ดอก คือเอาความจริงไปบอกกันโลดนะ ว่าเฮาไปเยี่ยมกัน เยี่ยมกันก็นี่แหละ ความเกิดเป็นทุกข์แบบนี้ ความเกิดเจ็บไข้ได้ป่วยแบบนี้ ความเกิดก็สุดท้ายแล้วก็ต้องตายจากสิ่งที่รัก และสิ่งที่รักก็ตายจากเฮามาหลายแล้วล่ะ ที่เฮายังมีชีวิตอยู่ได้รู้ได้เห็นอยู่นี่ สุดท้ายแล้วคนเฮาบ่จากกันเป็นก็จากกันตาย ให้เห็นความทุกข์อันนี้ กำหนดรู้เข้าไปในทุกข์อันนี้ ทุกข์เพราะว่ายึด ทุกข์เพราะว่าอยาก เห็นมันเข้าไป บ่แม่นให้หนี แต่ว่าให้เห็น ที่เพิ่นว่าทุกข์อันเราควรกำหนดรู้ เฮาเป็นทุกข์ เฮาฮ้อน เฮากังวล เฮาสับสน เฮากำลังตกอยู่ในเป็นทาสกับสิ่งใด กำหนดรู้ กำหนดรู้ คือความอยากนั่นล่ะ ทุกคนก็เป็นทาสความอยากของเจ้าของเอง บ่แม่นทาสผู้อื่น เมื่อกำหนดรู้ทุกข์ของเจ้าของแล้ว สาเหตุทุกข์มันก็รู้เข้าไปนำกันเอง เชื่อมโยงกันเอง สาเหตุก็อยาก ตอนนี้เมื่อเห็นสาเหตุอยากแล้ว หนทางดับทุกข์ เฮาก็อยู่ในทางแล้ว เฮาสิไปค้นหาทางหม่องใดอีก ทางมันก็คือการหยุดคิดปรุงแต่งในความอยากได้และอยากเป็น วิธีมันก็คืออยู่ในลมหายใจเนี่ย ทางคือความเห็นที่สรุปลงแล้ว อ๋อ แบบนี้ ปัญญาก็คือความรู้ตามความเป็นจริง ก็ อ๋อ แบบนี้ วิธีก็คือลมหายใจนั่นเอง วิธีทำเพื่อให้หยุดคิดปรุงแต่งในความอยากได้ ความคิดมีเป็นปกติ ความคิดเป็นธรรมดา แต่ว่าบ่มีอารมณ์ในสิ่งที่คิด เพราะว่าสิ่งที่คิดที่มันเกิดขึ้นนั่นน่ะ มันต้องบ่มีความอยากได้ดังใจ บ่มีความหวังสำเร็จ ความคิดโดยทั่วไป ความคิดโดย คือเฮาเฮ็ดก่อสร้างนั่นนี่ เฮ็ดกุฏิวิหารศาลา ขุดต่อน้ำ หรือปลูกต้นหมอกต้นไม้ แล้วแต่หลายๆ อย่าง ก็มีความคิดเป็นธรรมดา แต่ในความคิดนั้นบ่มีอารมณ์ปน บ่เหมือนกับความคิดทางโลก ความคิดทางโลกคือต้องการความสำเร็จ ต้องการประมวลผล ต้องการคำตอบ ถ้าตอบบ่ถูกใจ บ่ได้ดังใจ เนี่ย ทะเลาะกัน จั่งว่าทุกข์เฮาควรกำหนดรู้ เมื่อกำหนดรู้ทุกข์ มันก็ปนกันอยู่ในหั่น ทุกข์สมุทัยก็อยู่ในกัน รวมกันอยู่ในหั่น สมุทัยคือเหตุของมัน มันก็รวมอยู่ในนี่แหละ รวมอยู่ในความรู้สึกอันเดียวของเฮาเอง บัดนี้เหลือแต่หนทางดับทุกข์ หนทางดับทุกข์ สัมมาทิฏฐิ นั่น มรรคมีองค์แปด มีความเห็นตามความจริงแล้ว ถ้ามันยอมรับความจริงแล้ว เหลือแต่วิธีทำนั่นเอง ทุกข์สิดับไปแบบใด วิธีทำอานาปานสติ อย่าหนีออกจากฐาน ฐานเนี่ยคือกาย เวทนา จิต จิต เวทนา กาย คำว่าฐานที่ตั้งแห่งจิต ใหญ่ๆ มันเลย ก็คือร่างกายเฮานี่แหละ เพิ่นจึงเอิ้นว่าสติปัฏฐานสี่ ระลึกนึกถึง หยั่งลง มั่นคงหนักแน่น ปักลงที่กาย บัดนี้ย่นย่อส่วนใหญ่ของกายลงมาเป็นลมหายใจ ลมหายใจนั่นแหละคือกายในกายอันหนึ่ง นี่ บัดนี้เอาเป็นจุด บัดนี้เอิ้นว่าเป็นจุด เป็นจุดในลมมั่ง เหนือลมขึ้นไปอีก ถ้ามันประคองลมดีได้แล้ว มันก็มีปีติ นี่ เมื่อจับหลักจับฐานได้ดีแล้ว ก็อยู่กับในฐานที่ตั้งแห่งจิต บางคนก็อยู่ลมเลย บางคนก็อยู่ตรงกลางระหว่างหน้าผาก นิ่มนวลนึบนับ บางคนมันก็ขึ้นไปบนหัว บางคนก็อยู่ท่ามกลางอกนะ เกิดหยังขึ้นมันสิสะเทือน หรือว่ามันสิ สมมุติว่า เวลาความรู้สึกเฮาออกจากกาย ความคิดเฮาออกจากกายเฮา ความรู้มันออกจากกายเฮา หมายถึงมันออกไปคิดถึงบุคคลผู้อื่นแล้ว เมื่อคิดถึงผู้อื่นแล้ว ความรู้สึก เห็นบ่นั่นนี่ คำว่าความรู้ก็คือความรู้สึก ไปรู้สึกพอใจกับไม่พอใจกับบุคคลนั้น สัตว์นั้น สิ่งของนั้น เรื่องราวนั้นๆ อ๋อ นี่มันออกจากกายแล้วนี่ ก็อาศัยลมหายใจเป็นสะพาน เป็นทางเดิน ลมหายใจปั๊บกลับเข้ามา คนที่ฝึกได้ดีแล้ว มันก็ปั๊บมาหน้าผากมั่ง ปั๊บกลับขึ้นมาที่กลางหัวเฮาเองมั่ง ปั๊บกลับขึ้นมาที่หน้าอกมั่ง นั่นแหละ เกิดอิหยังขึ้น ถ้ามันมีอารมณ์อยู่นิดหน่อย มันก็สิรู้ทันแน่ หรือเกือบทันก็ว่าไป แต่ว่ามันสั้นลงนั่นเอง รู้เร็ว เอิ้นว่ารู้เร็ว บ่แม่นรู้พร้อม ถ้ารู้เร็ว เวลาเกิดมันสิปั๊บไป มีอารมณ์วูบนิดนึง แล้วดึงกลับขึ้นมา ได้ใช้ลมนั่นแหละ เป็นสะพานมัน บางคนที่ติดแนบแน่น ทำความรู้สึกตัวอยู่กับตรงกลางระหว่างอกได้แล้ว มันเป็นเอาเองดอกของพวกนี้ มันสิบอกตายตัวไปเลยว่า ต้องอย่างนี้เท่านั้น อย่างอื่นไม่จริงก็บ่แม่น ต้องอยู่อกเท่านั้นก็บ่แม่น อยู่หน้าผากก็มี หัวก็มี หมายถึงความรู้สึกตัว ตัวนี้ ดึงปั๊บเข้ามา มันก็ขึ้นมาเอาเองเร็วๆ หั่นแหละ ผู้ว่าท่านเป็นก็ฝึกตัวของเอาว่า บุคคลย่อมหลุดพ้นด้วยความเพียรความพยายามเจ้าของ บุคคลสิได้ความรู้จริงก็เพราะว่าความเพียรความพยายามของเจ้าของเด้ ความรู้อันอื่นที่เพิ่นบอกไปเป็นความรู้จำ มันเป็นแนว มันเป็นทาง มันเป็นวิชาการ มันเป็นความจริงของเพิ่นที่เพิ่นผ่านมาแล้วนะ ผ่านมา มันก็บ่คือกันจั่งซี้ เพิ่นก็บอกตามที่เพิ่นผ่าน เลยเอิ้นว่าถนัดไผถนัดมัน แต่ว่ามีจุดหมายเดียวกัน เห็นรู้ทันความคิดเจ้าของเอง รู้ไปรู้มา เดี๋ยวมันหยุดดอกนา หยุดคิดปรุงแต่งในความอยากได้อยากดีอยากมี เป็นแต่ความคิดปรุงแต่งในการสร้างประโยชน์ ทำประโยชน์ โดยก็บ่หวังประโยชน์พร้อมนะ แล้วก็บ่มีอารมณ์ความรู้สึกพอใจและบ่พอใจพร้อม นี่แหละเครื่องวัดอริยะเจ้า เครื่องวัดอิหยังก็ตาม เครื่องวัดที่มันอรหันต์ อรหันต์บ่มีอารมณ์เด้ พอใจก็บ่มี บ่พอใจก็บ่มี มีแต่สิ่งนี้ควร สิ่งนี้ไม่ควร เมื่อสิ่งนี้มี สิ่งนี้จึงเกิด แต่ว่าในความเกิดนั้นบ่ได้ยึดถือ บ่ได้ยึดเอา บ่มีอารมณ์ บ่มีความยึดมั่นถือมั่น ก็อาศัยแว่นส่องธรรม คือแรงกระทบต่างๆ ตา หู จมูก ลิ้น กาย รูป รส กลิ่น เสียง และเรื่องราวต่างๆ นั่นแหละ มาเป็นเครื่องวัดตัวเอง บ่ว่ามันบ่มีแนววัด มันบ่ได้วัดด้วยตลับเมตร บ่ได้วัดด้วยปรอทนะ บ่มีเครื่องวัด แต่ว่าตัวเองต้องวัดตัวเอง นั่นแหละ เบิ่งอารมณ์เจ้าของนั่นแหละ ถ้าบ่มีอารมณ์ มันก็สบายเท่านั้นแหละ เอาละ พอ